안녕하세요. 금호동에 살고 있는 약수한 김정희입니다. 반갑습니다. 네. 선생님, 오늘은 제가 사진을 한번 가져왔습니다. 선생님이 옛날에 관상 많이 봐주셨잖아요. 관상 맛있게 들어보실게, 들어봐. 이 사람 관상은 어떨지 남자분 사진을 한번 가져와 봤습니다. 있습니다. 한 장밖에 없어가지고 사진이. 멋있는 사람이네. 진짜요? 생긴 거에 비해서 이렇게 관상을 이렇게 딱 놓잖아. 네네. 이 사람은 마음이 강직한 사람이야. 오. 마음이 강직하고 정직한 사람이야. 아, 진짜. 고지식한 사람이지, 그치? 오. 고지식하고 그리고 강직한 사람. 마음에 변심이 없는 사람이지, 그치? 아, 그래요? 한번 딱 굳으면 굳은 마음으로 딱 가는 사람이고, 한번 아니다 하면은 딱 끊어내는 그런 사람이지. 아, 그런 면에서 멋있다는 말씀이세요? 우유부단한 사람은 아니지, 그치? 남자로서, 그런 멋이 있는 사람이지. 멋이 있다. 멋있는 사람이지. 아, 그렇구나. 그리고 말도, 입을 보니까 말 잘하네. 말을 잘하고, 눈을 보면 예민한, 눈썰미가 예사로운 사람. 눈썰미가 좋은 사람. 그러니까, 사람을 깨뜨려 보는 거나, 뭔가 이렇게 사물을 바라보거나 뭐 하면 네. 예민한 사람이지. 아, 진짜. 머리 두뇌가 좋은 사람이지, 그치? 머리 두뇌도 좋은 사람이고, 입을 놓고 보면 말 잘하고, 그리고 코를 놓고 보면 성깔은 있어. 성깔이 있는 사람이야. 그러면 자기 고집이 엄청 강한 사람이지. 네네네. 자기 주관, 자기 고집, 그리고 자기 확신, 네네. 뭐 이런 게 자기 자신을 믿는 사람이지, 그치? 자기 자신을 믿는 사람은 있잖아. 굳은 짓을 못해. 자기 마음에 걸려서 못해, 이 사람. 그러니까 정직한 사람이지. 그래서 정직하다, 이제 볼 수가 있지, 그지? 주변 사람들한테는 좀 어떻게 할까요? 신용 있어, 이 사람. 신용 있고 신뢰가 있는 사람이야. 아, 그래요? 왜냐면 내가 그잖아. 자기 자신의 확신을 가지는 사람은 네네네. 남을 속일 수가 없다니까. 아. 이 사람은 양심에 찔려가 못 살아. 자기 자신이 괴로워서 못 살아, 이 사람. 만약에 본인 여자가 있으면 어떻게 좀 행동을 해줄까요? 이 남자는? 이 사람 자기 여자가 있다. 자기 여자가 있고 자기 여자가 있다. 자기가 여자가 있다 하면 믿음이잖아, 그치? 네네. 이 사람은 올인이라니까. 아, 올인이에요? 올인이야. 여자한테도? 자기 혼신까지 다 토해낸다니까. 그러니까 멋있잖아. 멋있는 사람이라니까, 이 사람이. 근데 선생님이 진짜 다 그렇게 딱 단방에 멋있다고 하는 사람이 관상. 그렇게 많지 않은데. 관상이 딱 놓고 보면. 근데 눈매나 이런 거 보면 예사롭지 않다 그랬잖아, 그치? 날카롭다 그랬잖아, 그치? 이 사람은 까탈스러워. 어지간한 사람이 마음에 두지를 않아. 어지간한 사람, 아무리 미모가 있고, 네. 뭐, 쭈쭈빵빵이 있다 해도, 네네. 이 사람이 아니다 싶으면 안 쳐다봐. 아, 그래요? 뭔가 그런 면은 있나 진짜 끌려야, 진짜 마음이 확 가야 있잖아. 이 사람은 그 사람인데 마음을 다 줄 수가 있는 거지. 네네네. 아니다 싶으면 이 사람 마음 안 준다. 마음 안 준다. 만약에 옆에 누군가 있으면 확신이 딱 차서 그러면 선택을 한 거예요. 그렇지. 이 사람은 자기에 대한 솔직함이니까 이 머리 쓰고 가식적으로 가식적이고 아닌 척 뭐 이런 거 있잖아. 그래서 못해, 이 사람. 못해. 자기 자신이 괴로워서 못해. 본인 자신이. 본인 자신이 괴로워서 못하는 사람이야, 이 사람. 여자 복은 있는 사람일까요? 복이 없다고는 할 수는 없지. 복은 있지. 이 사람. 나이가 좀 있는 걸로 보이는데, 내가 봤을 때는 그 전자에 여자가 있어도 여자는 눈에 차는 여자가 없었던 걸로 보이는데. 알겠습니다. 예전에 젊었을 때 여자를 한번 깊이 사귀고, 네. 그리고 내가 봤을 때는 여자를 안 사귀었는 걸로 보여. 아, 그래요? 그 사람 관상을 놓고 보면, 여자가 젊었을 때 여자가 있었는데 네. 그 젊었을 때 여자의 깊이 관계를 가졌다가 헤어지고
그거는 마음의 문을 닫고 세상을 살았다 이제 하니까 쉽게 사람들한테 마음을 준 적이 없었다 이 칸에. 아, 알겠습니다. 누군지는 알려드릴게요. 이분 뭐지? 지금 여자친구라고 해야 되나요? 여자친구가 있으세요. 그분이 연예인이. 그래서 이분 한번 보고 싶어서 한번 봐봤어요. 그 연예인이 누구냐면 서정희 씨. 선생님 예전에 본 적 있으시잖아요. 맞아. 그래서 이분의 사진을 보여드려 본 거예요. 그래서 서정희 씨가 아무튼 나이가 있고 이분도 나이가 있으세요. 근데 지금 당당하게, 원래는 솔직히 일반인 그 남자친구 공개하기가 진짜 쉽지가 않은데 당당하게 공개를 했거든요. 잘 만날 수 있을까요, 서정희 씨랑? 만나. 아, 그 사람은 간사한 마음을 갖고 있는 게 아니라니까. 남을 이용하고 남을 이용을 한다. 뭐 마음을 갖고 속인다. 뭐 그런 거는 없어 이 사람. 그러니까 선생님 말씀이 어느 정도 잘 맞는 게, 서정희 씨가 아팠잖아요 예전에. 그때부터 계속 이렇게 병간호도 해주고 이 남자가 계속 그걸 했나 봐요. 연민이지 연민이잖아. 연민. 이 사람들 가엾잖아. 짠하잖아. 자기가 자꾸 보호해주고 싶잖아. 지켜주고 싶잖아. 그러니까 자기도 모르게 마음이 가불했는 거지, 그치? 보호해줘야 되고, 네네네. 지켜줘야 되고, 네네네. 하다 보니까. 네. 그러니까 자기도 모르게 안 해주면 죄책감 느끼고. 그래 자꾸 뭔가 해줘야 돼. 결혼을 하면은 잘 살 수 있을까요? 여자가 별나지. 여자가 모든 병을 다 갖고 있는데. 정신적인 병, 육체적인 병, 모든 게 다 가지고 있잖아. 네네네. 이 여자는 이 남자인데 정말 감사함을 갖고 살아야 돼. 그 정도. 진짜. 원래 있을 때는 소중함을 모르잖아, 그치? 맞아요. 내가 봤을 때 이 분이 고맙고 미안하다 이 하는데, 네네네. 내가 봤을 때는 이 분이 정신적으로, 육체적으로 모든 게 지금 아픔을 갖고 있는 분인데, 이 사람한테는 이 남자분이 진짜로 기인이잖아, 기인. 네네네네. 기인이잖아. 네네. 기인은 소중하게 여겨야 되거든. 소중하게. 이 남자가 연민이 들어서 모든 거를 다 해주고 있잖아, 그치? 모든 걸 다 챙겨주고, 지켜주고, 보호해주고, 다 해주잖아, 그치? 그러니까, 이 남자는 마음이 끌려서 하는 거야. 뭐, 누가 시켜서도 아니고. 이 사람은 절대로 누가 시켜서 하는 사람 아니야. 마음이 같기 때문에, 마음이 끌렸기 때문에 모든 걸 다 해주고 있는 건데, 이 사람은 아까 전에 사진 보여줬잖아, 네네네네. 그치? 기인이야, 기인. 정말 감사하게 여겨. 만약에 같이 살면 서로가 서로 어떤 점을 좀 조심을 해야 돼요? 남자가 여자. 이 여자분 서정이라는 사람, 네네. 오락가락이잖아. 네. 오락가락. 진짜요? 그거 좀 뭐라 그래야 돼? 전투적인 거는 날카롭다는 거지, 그치? 예민하고 날카롭고 막 이러니까. 네네. 그거를 계속 한다고 생각. 남자는 받아주니까, 남자는 끊임없이 받아주니까는, 여자는 그 남자 옆에서는 끊임없이 투덜거리고, 쟁쟁거리고, 모든 걸 다 하잖아, 그치? 모든 걸 다 하고 있는 거야. 네네. 근데 이 남자는 계속 받아주다 보면 나중에 지쳐버리고 힘든 거지. 서정희 씨는 그런 점을 좀 조심해야 되는데. 그걸 조심해야 되는데, 지금 마냥 받아주고, 마냥 챙겨주고 하니까, 네. 자기도 잘한다고 하겠지, 그치? 네네네. 자기도 잘한다고 하지만, 그 기복을 조금 내리셔야 될 것 같아요. 기복. 남자는 여자한테 조심해야 할 점이 있을까요? 남자? 네. 너무 가리키려고 하면 안 되지. 여자분은. 너무 가리키려고 하면 안 되고. 너무 가리키려고 하면, 자기지심이 강한 것 같은데, 그러니까 엄청 자존심이 강한 사람이잖아, 그지? 네네네. 자존심이 강한 사람이니까, 자꾸 여기 여자분이 전투 같은 마음을 갖고 있으니까, 네네. 툭툭 내뱉는 말이, 이 남자가 자꾸 상처를 입어. 상처를. 자존심이 강하니까. 네네. 여자는 그냥 툭툭툭 내뱉는 말이, 남자는 자꾸 자존심이 스크래치가 자꾸 나고 있어.
자꾸 나고 있는데 내가 봤을 때는 지금 상태로 봤을 때는 뭐 둘이가 뭐 티키타카스로 뭐 이렇게 왔다리 갔다리 뭐 티격태격 근데 그것도 내가 봤을 때는 사랑 타령인 거고 그 애정 타령이고 끈적끈적하고 뭐 이렇게 되는 건데 내가 봤을 때는 5년 정도는 무난하게 넘어갈 수 있을 것 같은데. 아, 그때까지는 잘 무난하게 넘어갈 수 있다? 무난한 게 딴 게 아니라 싸웠다가, 좋았다가, 싸웠다가, 좋았다가, 좋았다가 하는데 5년 딱 지나고 나면, 아휴, 너만한 게 없다. 그냥 우리 평생 죽자. 뭐, 이제 이렇게 되는 거지. 살다 죽자. 뭐, 이렇게 알겠습니다. 되는 거지. 뭐 소정희 씨가 한 5년은 엄청 싸워졌겠다. 소정희 씨 상처가 한 번 있는데 뭐 또 다른 또 그런 그러진 일이 않아. 안 벌어졌으면 좋겠네요. 이 남자가 여자한테 상처 안 주려고 엄청 노력해. 다행이네. 그래도 좋은 사람 만나서 좋은 기인이잖아. 기인은 말 끝난 거야. 다행이네. 알겠습니다. 네, 행복하게 사세요. 네, 감사합니다.